10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตลอดจ๋นพระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน สาธุชนญาติโยม ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา และคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาจริยธรรม FM 96 เมกะเฮิรตซ์ สถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมืองเจียงใหม่ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง เจียงใหม่ สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ ลิงก์สัญญาณจากวัดพระธาตุเจ้าห้าดวง อำเภอลี้ จังหวัดลำปูน ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสายหอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติโยมสาธุชนตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำเสียงธรรมะแบบปื๊นบ้านล้านนาเมืองเหนือ มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ปะกั๋นวันนี้ก็เป๋นวันหยุดสุดสัปดาห์ และก็เป๋นวันหยุดราชก๋าน ตะวานี้ก็เป๋นวันสำคัญในตางพระพุทธศาสนา วันมาฆบูชา น้อมวันทาพระพุทธองค์ ตั้งแต่ภาคเจ๊าตะวา เฮาก็มีก๋านประพฤติวัตรปฏิบัติธรรม ทำบุญตักบาตร หยาดน้ำหมายตาน แล้วก็ฟังพระธรรมเตสนา ตลอดจ๋นในภาคค่ำก็มีก๋านทำวัตรสวดมนต์ นั่งทำสมาธิภาวนา ฟังพระธรรมเตสนา ประทักษิณ เวียนเทียนกั๋นอย่างตี้ได้ปฏิบัติมา ทุกวัดทั่วราชอาณาจักร ตลอดจ๋นวัดต่างประเทศ ในวัดตี้นับถือพระพุทธศาสนาเฮา ก็ผ่านป๊นไปแถมวันนึ่ง วันนี้ก็ปฏิบัติภารกิจหน้าตี้กั๋นต๋ามปกติ หรือวันนี้เป๋นวันหยุด ก็อาจจะพักผ่อนกั๋น แต่ว่าตุ๊ลุงก็วันค่ำ ปฏิบัติศาสนกิจตั้งแต่เจ๊า ภาคขวายก็มีญาติโยมมาทำบุญสุนตาน มาเยี่ยมมาเยือน ภาคค่ำก็นำศรัทธานาบุญไหว้พระสวดมนต์เวียนเทียนกั๋น แต่ว่านี่ก็เพลียเหนื่อยกั๋นวันค่ำ วันนี้ก็ต้องมาปฏิบัติศาสนกิจกั๋นแถมต่อไป ก็เวลาขณะนี้ 6 โมงป๋ายแล้วเน่อ กาละเวลาเหมาะสมเปิงควร ตื่นกั๋นได้แล้ว ลุกกั๋นได้แล้ว รุ่งอรุณวันใหม่มาเถิงแล้ว แสงเงินแสงทองจับขอบฟ้า นกหนูก๋าไก่สิงสาราสัตว์ ก็ลงจากกอนออกจากฮาง เซาะว่าหากิ๋น มนุษย์เดินดิน เฮาก็ต้องออกปฏิบัติกิจของแต่ละท่านแต่ละคนในรอบวัน ก็ขอหื้อวันนี้เป๋นวันแห่งความสุข ทำก๋านทำงานด้วยความสุขบานวันใจ๋เหมือนกั๋นกู้ท่านเน่อ ขอน้อมเจริญปอนต้อนรับแม่หมออำ มัทนา อำพันธ์ ก่ำลังเข้ามา โยมแม่ศรีนวล ทาแก้ว ต๋อนนี้ก็ถ้าติดต๋ามฮับฟังตางเฟซบุ๊ก ก็จะได้หันตั๋วหันต๋นกั๋นตวย ถ้าฟังตางวิทยุก็ได้อู้ได้จ๋ากั๋นในยามต๊ายรายก๋านเน่อ วันนี้เป๋นวันพิเศษตี้เฮาลิงก์สัญญาณกั๋นทั่ว ดังรายนามสถานีวิทยุตี้ได้แจ้งไป โดยได้รับเมตต๋าจากต้านผู้อำนวยก๋านทุกๆ สถานี และเมตต๋าอันสูงยิ่งจากต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวเปื้อจาวประชา และก็ตี้สำคัญก็คือแม่ข่ายหลัก ต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้าน ผอ. สถานีวิทยุวัดฝายหิน 104.50 แล้วก็มีต้านอาจ๋ารย์พระครูไพศิษฐ์ธรรมโชติ ผู้อำนวยก๋านสถานีวิทยุวัดหนองก๋าย ผอ.ต้อม สถานีวิทยุ CM77 ต้านหลวงป้อพระครูสุธีสุตะสุนทร ผอ.สถานีวิทยุเจียงฮาย แล้วก็ทุกๆ รูป ทุกๆ ท่าน ทุกสถานี ในเครือข่ายวิทยุสีขาวเปื้อจาวประชาตวย ก็ธรรมเตสนาในเมื่อวันปุ๊ดตี้ผ่านมา ได้นำเอาธรรมเตสนาโพธิราชกุมาร หรือก๋านฮู้จักฮักษาเอาตั๋วรอดเป๋นยอดดี รอดในตี้นี้บ่ใจ้ว่าปัด เอาดีใส่ตั๋ว เอาชั่วหื้อเปิ้น บ่ใจ้ จะต้องมีก๋านฮักษาตั๋วรอดในตี้นี้ ก็หมายเถิงด้วยศีลด้วยธรรม หมายเถิงว่าฮู้ตั๋วว่าเปิ้นจะมีหยังเฮา เปิ้นจะเยียะหยังเฮา หรือถ้าอู้ง่ายๆ ก็คือ ถ้าฮู้ตั๋วว่าคนตี้เฮาคบเป๋นคนตี้บ่มีศีล บ่มีธรรม ไร้ญาติขาดธรรม เฮาก็เอาต๋นเอาตั๋วเฮาออกห่างเหีย บ่ได้ไปกึ๊ดอาฆาตหยัง อย่างในเรื่องราวของก๋านฮู้ฮักษาตั๋วรอดเป๋นยอดดี ตี้ตุ๊ลุงได้เตสน์เตสนาไปนี้ ก็เปิ้นกล่าวเถิงพญาโพธิราชกุมาร ได้หื้อจ้างหรือว่าช่างมาทำผาสาท แป๋งผาสาทราชมณเฑียร โดยหื้อแป๋งด้วยความสวยสดงดงาม วิจิตรพิสดาร แล้วก็มีความประสงค์ตี้ว่าผาสาทหลังนี้จะหื้อมีหนึ่งเดียวเท่านั้น บ่หื้อมีของใผเกิดขึ้นตวย โดยมีความกึ๊ดว่า ถ้าผาสาทหลังนี้สร้างเสร็จเรียบร้อย ก็จะต้องก๋ำจัดคนทำคนแป๋ง คือบ่หื้อไปแป๋งหื้อใผละอี้เต๊อะ แป๋งหื้อตั๋วเก่าคนเดียว โดยวิธีตี้ถ้าหากว่าเสร็จก็อาจจะก๋ำจัด จะฆ่า จะหยังเนี่ย แต่บ่บอกโดยตรงเตื้อ แต่คนอื่นฮู้ เมื่อเป๋นเช่นนี้ คนตี้เปิ้นฮู้ เปิ้นก็นำเอาเรื่องนี้ไปอู้ไปจ๋าหื้อกับจ้าง คือโกกัณณะ ตี้แป๋งปราสาทนั่นน่ะ หื้อฮู้ว่า เออ ต้านเจ้า บ่าเดี่ยวนี้ป้อพญา พญาโพธิราชน่ะ มีความกึ๊ดตี้จะก๋ำจัดต้านเน่อ หลังจากตี้แป๋งปราสาทหลังนี้เสร็จเรียบร้อยแล้ว เปิ้นจะฆ่า คือกั๋วต้านจะไปแป๋งหื้อคนอื่น พอฮู้จาอี้ เมื่อโพธิราชมาถามว่า ปราสาทนี้ใก้จะแล้วละกา จ้างก็บอกว่า โอ้ ยังแหมเมินอยู่ ยังบ่แล้วเตื้อ ต๋อนนี้ขาดไม้เน่อ ขอหื้อต้านเจ้าสั่งหื้อบริวารเอาไม้แป้นเอามาหื้อกำนักปอควรเน่อ แล้วก็ตี้สำคัญนั้นก็คือ ตั้งแต่นี้ไประหว่างตี้ก่ำลังปฏิบัติหน้าตี้ ทำก๋านทำงานนั้น ห้ามใผมาหา แม้กระทั่งต้านเจ้าก็ห้ามมาผ่อ เอาจ๋นมันแล้วเสร็จปู้นเน่อ จะรายงานผลก๋านปฏิบัติหื้อ ตลอดจ๋นเสนาอำมาตย์ก็จ้าง ใผก็จ้าง ข้าวน้ำก็เหมือนกั๋น เอามาละไว้ตี้เนี้ย ปอละ บ่ต้องหื้อใผมาส่ง อันนี้คือจ้างฮู้ตั๋ว เมื่อเป๋นเช่นนี้ โพธิราชก็สั่งหื้อข้าทาสบริพารสรรหาเอาไม้มาหื้อ แล้วก็สัมภาระเข้าของเอามาหื้อ จากนั้นก็บ่มีใผมาหา ส่วนนายจ้างก็สั่งไปตางอำมาตย์ขอหื้อบอกลูกบอกเมียมาหากำ พอลูกเมียมา พอเมียหรือว่าภรรยามาหา จ้างก็บอกหื้อ เออ ปิ๊กไปบ้านไปจอง ของอันใดตี้มันขายได้เน่อสู ขายหื้อหมด แปลเป๋นเงิน ขายแล้วก็เก็บเป๋นข้าวตางค์ ยกเว้นเป๋นเครื่องทองของย่องตี้มันปอเอาไปได้ก็เอามา เอาเก็บไว้ นอกนั้นขาย แล้วก็บอกเรื่องราวต่างๆ หื้อเมียก็ปฏิบัติต๋ามนั้น จากนั้นจ้างก็เริ่มแป๋งเฮือ เอาไม้แป้นตี้สั่งหื้อโพธิราชเอามาหื้อน่ะ แป๋งเป๋นเฮือ สะเปาเฮือหงส์อยู่หมู่เนี่ย จ๋นกระทั่งเสร็จสิ้นปริปูรณังเรียบร้อยแล้ว ก็ไปบอกหื้อเมีย ตึงลูกตึงเมียเน่อ วันนั้นวันนี้ปากั๋นมา เข้าของตี้ขายไปได้เงินได้ทองก็เอามา เอาตี้จ๋ำเป๋นตี้ของใจ๊เอามา แล้วก็จากนั้นก็ปากั๋นขึ้นเฮือ ยกไปยกมาก็บินหนีไป โพธิราชกุมาร พอฮู้ว่าจ้างหนี ก็มากึ๊ดว่า เออ เฮาจะฉลองปราสาทจะเยียะจาใด เพราะว่าต๋อนนี้ปราสาทก็แล้ว ฮู้บ่แล้วก็บ่ฮู้ จ้างก็ไปไหนบ่ฮู้ ในต๋อนตี้แล้วได้เตสน์เตสนามาเถิงตั๊ดตี้นี่ เวลาก็หมดลง วันนี้ก็ฟังกั๋นต่อว่า เรื่องราวของก๋านฮักษาตั๋วรอดเป๋นยอดดี หรือโพธิราชกุมารจะเป๋นจาใด เจิญทุกท่านเน่อ ติดต๋ามฮับฟังในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ้าดาฟัง ยังรัสธรรมเตสนา เรื่องก๋านฮักษาตั๋วรอดเป๋นยอดดี หรือโพธิราชกุมาร ลำดับก๋านมาเถิง ต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ้าดาฟังต่อไปไปหน้านี้แลนา กันภิกขุตังหลายมากเต้า มีพระพุทธเจ้าเป๋นประธาน มาเถิงสถานตี้ไก๋ ผาสาทสะใหญ่ใสสี เจ้าปุรีโพธิราชก็อภิวาทวันตา รีบไกลกล้าเข้าใก้ฮับบาตรไหว้เร็วปัน แล้วก็มาอภิวันก้มเกล้าขอพระพุทธเจ้าผันผาย นำภิกขุหลายมวลหมู่ขึ้นไปสู่ปายบน พระตัสสะปนตนซักสวาทบ่ย้ายบาตรผันผาย แม้นเต้าถวายขาบไหว้ถ้วนครบไขว้สามตี้ พระมุนีก็บ่ยัวลิญาตถือ บ่ย้ายบาตรไกลกล้า เต้าแลต๋าผ่อเล่ายังมหาเถรเจ้าอานนท์ ผู้อุปัฏฐากต๋นอยู่ใก้ หื้อฮู้ไขว้สัญญาพระมหาเถรเจ้า ฮู้เงื่อนเก๊าความใน จึงจักไขโอกาสว่าผ้าปูลวดเป๋นตาง ขอเจ้าหอขวางยศใหญ่ ล้อนเมียดเก็บไว้เร็วปัน พระเล็งหันไปหน้าบ่ย่ำผ้าดีหลี เจ้าปุรีโพธิราชก็มา หื้อคนฉลาดเตรียมตันรีบเร็วรนนาบ่จ๊า ล้อนเมียดผ้าต๋ามกำ พระองค์คำปิ่นเกล้า คือพระพุทธเจ้ายอดจินมาน กันนายนักก๋านแขวนใจ๋ เมียดผ้าไว้เสียไกล ก็กล้าไกลยัวลิญาต ยกย้ายบาตรผันผาย นำภิกขุหลายมวลหมู่ขึ้นไปสู่ปายบน ก็มีหั้นแลนา กันถวายบิณฑบาตเมี้ยนเสียงขาดบัวระมวล กาละควรมาฮอด ต๋นเจ้ายอดโพธิกุมาร ก็มาทูลสารก้มเกล้าพระธรรมพระพุทธเจ้ายอดติโลกา ว่าข้านี้นาเถิงแล้ว เซิ่งพระต๋นแก้วยอดมุนี ถ้วนสามตี้ครบไขว้ เขานั่งใก้ฟังธรรม ตวยต๋ามกำกล่าวจี้ บ่หลีกลี้หนีไกล เป๋นสันใดนั้นเล่า พระเป๋นเจ้าบ่ขุนนา บ่ไกลกล้าเยี่ยมผ้าอันต๋นข้าปูถวาย พระบุญภายยอดซอย จึงกล่าวถ้อยจาถาม ว่าผ้าผืนงามนั้นใส ต้านอธิษฐานไว้สันใด โพธิราชก็ไขบอกเล่าแก่พระเป๋นเจ้าต๋ามมี พระมุนีกล่าวจี้หื้อเสี้ยงตี้สังกา ว่าเหตุนั้นนา ผ้าใหม่อันปูไว้ดีงาม เฮาจึงบ่ต๋ามเตียวไต่ หื้อเมียดไว้เสียไกล โพธิราชก็ไขถามเล่าว่า ข้าบ่ได้ลูกเต้าหญิงจาย จักเป๋นสายสืบเจื้อ หื้อรังเรือยาวไปเจริญ เมื่อนั้น พระสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกา จึงไขจาต้านต่อว่า ต้านเจ้าบ่มีลูกน้อยหน่อหญิงจาย บ่สมหมายแต๊ใส่ คือบ่มีลูกได้ดังใจ๋ โพธิราชก็ไขถามต่อว่า ข้าบ่มีลูกหน่อจายหญิง ไว้เปิ้งปิงยามเฒ่า เป๋นย้อนวิบากเก่าสังจา ภะคะวา อันว่าพระพุทธเจ้าก็บอกเล่ายาวไปว่า ย้อนต้านมีใจ๋ประมาทในภวชาติเมินนาน เจ้ากุมารยศใหญ่กับนางนาฏไทยจายา ได้ลาสาประมาทบ่กึ๊ดขวาดหันภัย เกิดมาในจาตินี้วิบากบ่หลีหนีหาย ลูกญิงจายน้อยใหญ่จึงบ่เกิดได้มีมา ก๋านไขจ๋าเมี้ยนแล้ว พระต๋นแก้วจินนามานก็จักนิทานจาติเก่ามาบอกแก่เจ้าหอคำว่า เมินนานนำบ่น้อย คนอ่านร้อยนำนาลงนาวามวลหมู่ แล่นออกสู่สากร เฮือแล่นจ่อนลอยล่องไปต๋ามต๊องวังธาร บ่ปอนานแต๊ไส้ เฮือก็มาล่มใหญ่นำนา ก็เพเฮือเล่มใหญ่นำนา ก็เพต๋าแตกม้างก๋างแม่กวางวังหลวง คนปันปวงมวลหมู่จ๋มลงสู่วังวน เหลือสองคนแต่เล่า คือสองหนุ่มเนาผัวเมีย สองขาเปียเอาแผ่นไม้ก้อยเกาะไว้ลอยไป บ่เมินนานเต้าใดก็ไปฮอดเถิงตี้จอดดอนทราย ป๊นตางต๋ายมวยมอดก็ขึ้นจอดเซาสา เกาะหน้าหนาบ่อกว้างอยู่ก๋างต้าตั้งวังใส เล็งผ่อไปไปนาหันตี๋นฟ้าสุดต๋า นกนานามวลหมู่อาศัยอยู่จอมกั๋น มีอานันต์หลายแหล่ อยู่จุแง่อาณาตังสองขาแสบใส ก็ไปเก็บเอาไข่นกไว้ ได้เอากิ๋นเป๋นอาจิณค่ำเจ๊า ตางคาบข้าวแลงงาย กั๋นไข่นกหลายเสี้ยงขอด บ่เหลือรอดกองต๋า ก็ยับลูกนกมาเลี้ยงไว้ หื้ออยู่ได้นานไป บ่นานเต้าใด นกน้อยก็ตกถอยหายต๋า ลูกนกหาบ่ได้ ก็ยับนกใหญ่มากิ๋น ย้อนเมาวินประมาท บ่ได้ขาดคืนวัน กั๋นดับขันธ์มุบหมู่ ก็ลงสู่อบาย บัดนี้ก๋ายมาเกิดเอาก๋ำเนิดหน่อเมืองคน ย้อนอกุศลหลายจาติบ่ได้ขาดตวยตัน คือนางจอมขวัญหน่อเนากับตั๋วแห่งเจ้าราชกุมาร ย้อนกรรมฮึกหาญจาติก่อน จึงบ่มีลูกน้อยอ่อนสายใจ๋ กั๋นว่าไข่เมียนแล้ว พระต๋นแก้วยอดมุนี จึงไขว่าเตียกะติดต่อว่า ดูราเจ้าหน่อราชกุมาร ในอดีตก๋าลจาติเก่า กั๋นตั๋วแห่งเจ้าผู้มี กับเตวีน้อยนาฏบ่ประมาทวางใจ๋ หรือคนใดกึ๊ดขวาดบ่ประมาทลาสา บุตราธิดาน้อยใหญ่เตี้ยงบังเกิดได้ดังหมาย เต้าว่าสองญิงจายจาติก่อน บ่ยังหย่อนตางดำ กระตำกรรมบาปกล้าอันหยาบจ๊าจังไร แต่ปฐมวัยหนุ่มนาเอา เถิงแก่เฒ่าจรากรรมตวยมาจ่องหอย จึงบ่ได้ลูกน้อยดังใจ๋ ญิงจายใดประมาท บ่ได้กึ๊ดขวาดอันตราย ใจ๋บ่หมายใฝ่อ้าง จักก่อสร้างกุศล จื้อว่าบ่ฮักต๋นแต๊เล่า ด่าจังตั๋วเก่าดีหลี พระมุนีกล่าวดังนี้แล้ว จึงไขขะอุบแก้วเตสนาว่า อัตตานัญเจ ปิยังชยา ปิยังชัญญา รักขยะนัง สุรักขิตัง ติณณมัญญาตารัง ยามังปฏิสักขยะ ปัณฑิโต ดังนี้ กั๋นว่า กั๋นว่า กั๋นฮู้ว่าต๋นตั๋วเก่าเป๋นตี้ฮักเล่าเหลือหลาย ควรขงขวายกึ๊ดสอดฮักษาตั๋วรอดนั้นไป อันวิสัยนักปราชญ์ผู้ฉลาดจบทอง ย่อมตริปองคำเจ้าฮักษาตั๋วเก่าดีงาม เสี้ยงสามยามครบไขว้ หรือยามนึ่งใดเป๋นดีแลนา อันว่าอาจ๋ารย์นักปราชญ์ผู้ฉลาดจบทอง ฮู้ต๋ามนองแจ้งถี่ อันพระกล่าวจี๊เตสนา จึงไขจ๋าเตื้อมแทง เปื้อหื้อแจ้งดีงาม ว่ากำว่ายามตังสามนั้นเล่า พระเป๋นเจ้าเตสนา จ๋าเตรียมมาเผียบไว้ คือหากได้ว่าไว้ตังสาม คือแล้วรามหนุ่มเฒ่า นักปราชญ์เจ้าเรียกว่าปฐมวัย ยามถัดไปนั้นไส้ คือหากมาได้มัชฌิมวัย ยามถัดไปสุดซ้อย ก๋ำลังน้อยถอยหนี กายะอินทรีย์เฒ่าแก่ ต้านกล่าวแก่ว่าเป๋นปัจฉิมวัย คฤหัสถ์คนใดหนุ่มเนา ฮักตั๋วเก่าเหลือใจ๋ บ่กล้าไกลเตียวต้อง อยู่แต่ในห้องเกหา มีฝาหนามั่นแก่น ประตู๋แน่นตึ๊ดตัน ย้อนใจ๋ผันดันสอด ว่าจักเอาตั๋วรอดโผยภัย ต้านก็ขายกล่าวจี ว่าบ่แม่นตี้ดีหลี หรือเจียงจีหน่อเจ้า เจ้า ฮักตั๋วเก่านำนา อยู่ในคูหาธรรมใหญ่ ตึ๊ดปากธรรมไว้ดูดี ต้านก็ไขว่าตี้กล่าวจี ว่าบ่แม่นตี้ต๋ามราย คฤหัสถ์ญิงจายเนาะ คฤหัสถ์หลายน้อยใหญ่ เอาใจ๋ใส่ตางบุญ หื้อตานหนุนข้าวน้ำวัตถุพร่ำต๋ามมี ศีลดวงดีห้าแปด ได้กดแขวดกับตั๋ว บ่เมามัวประมาท ละเว้นขาดตางดำ พระองค์คำกล่าวแก่ ว่าฮักตั๋วเก่าแต๊ดีหลี เป๋นเจียงจีเจ้าเจ้า บ่อยู่เปล่าได้ได้ กองวัดหลายน้อยใหญ่ เอาใจ๋ใส่จุอันอัน กู้คืนวันบ่ขาด บ่ประมาทลาสา ต้านย่อมจะกล่าวแก่ ว่าฮักตั๋วเก่าแต๊ต๋ามธรรม กั๋นบ่กระตำ ดังอี้พระกล่าวจี๊สัจจัง ว่าเป๋นคนจังตั๋วเก่า จักปาตั๋วเข้าอบาย เป๋นตุ๊กข์หลายเมื่อซอย บ่กลาดกล้อยไกลกลาแลนา คฤหัสถ์หลายนั้นเล่า ยามหนุ่มเนาปัททะวัย เมาใส่ใจ๋เอาแต่เล่น วิดวิ่งเต้นไปมา หรือศึกษาศิลปศาสตร์ หื้อฮู้ฉลาดสัพพะก๋าน หื้อจำนาญจบจอด ลวดได้ละตอดตางบุญ ต๋ามยามอายุหนุนมากเต้า คือยังเขา มาจีบมาไหว้ ควรใส่ใจ๋อย่าห่าง รีบก่อสร้างกุศล หรือพงมาวน ค่ำเจ๊าเลี้ยงลูกเต้า เมียแป๋งหาคำแดงบาทไต เปื้อกิ๋นใจ๊และเปื้อจ่ายใจ๊ และกิ๋นตานและศีลบ่สร้าง ได้เว้นห่างเสียไกล ก๋านปัจฉิมมาไวมาฮอด บ่ละก็บ่ควรละตอดตังบุญ หื้อตานหนุนจะใจ๋ ฮักษาศีลไว้กับตั๋ว บ่เมามัวประมาท บ่เว้นขาดเสียธรรม ก๋านบ่กระตำดังอี้ พระกล่าวจี๊เตสนา ว่าบ่ฮู้ฮักษา ตั๋วเก่าย่อมปาตั๋วเข้าอบาย ส่วนญิงจายน้อยใหญ่ เอาใจ๋ใส่ตังบุญ หื้อตานหนุนข้าวน้ำวัตถุพร่ำต๋ามมี ศีลดวงดีห้าแปด ได้กดแขวดไว้กับตั๋ว บ่เมามัวประมาท บ่เว้นขาดภาวนา ต๋ามเวลามารอด กำละจอด กาละจอดเติงตาน ต้านไขปานกล่าวแก้ ว่าฮักตั๋วเก่าแต๊ดีหลี จักปาตั๋วหนีกล้าพราก หื้อป๊นจากอบาย สำราญหลายเมื่อซอย ยามกราดกร้อยมรณา บุญย่อมปาไปเกิด ในตี้ผาเสริฐเกษมใจ๋จะแลนา นิฏฐิตา ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุอัตตลักษณกถา ก๋านฮู้ฮักษาตั๋วฮอดเป๋นยอดดี ก็บังคมสมเร็จเสด็จ ก็วันนี้ได้สดับฮับฟังพระธรรมเตสนาในเรื่องก๋านฮักษาตั๋วรอดเป๋นยอดดี จบปริปุณณังไปแล้วเน่อ สองต๋อน แบ่งมาเป๋นเมื่อวันปุธ แล้วก็พ่วงมาเถิงในวันนี้คือวันเสาร์ จบไปเรียบร้อย ก็ในเนื้อหาสาระญาติโยมตังหลาย ทุกคนก็ฮักตั๋วเก่า กั๋วต๋าย กั๋วภัยต่างๆ มาสู่เฮา หรือสิ่งมีชีวิตตังหลาย ต่างก็ฮักตั๋วกั๋วต๋ายเหมือนกั๋นหมด ในเรื่องนี้ก็เช่นเดียวกั๋น โพธิราชใจ๊จ้างแป๋ง แต่จ้างคนนี้เป๋นผู้ตี้มีบุญ เมื่อเถิงคราวต๋าย เปื้อนฝูงตี้ฮู้จักกั๋นเปิ้นก็มาบอก เมื่อฮู้ข่าวเปิ้นก็หยุดจากก๋านแป๋งปราสาท แล้วมาแป๋งเฮือ แป๋งเฮือสำหรับตี้จะใจ๊เป๋นพาหนะนำปาครอบครัวหนี สุดท้ายก็บรรลุเป้าหมายหนีไปได้ ย้อนกล่าวเถิงโพธิราช หลังจากตี้จ้างหนีไป ก็จะเลี้ยงเพลพระเจ้าพระสงฆ์ นิมนต์พระพุทธเจ้าเป๋นต้นมาฉัน พุทธเจ้าก็มาพร้อมด้วยพระสงฆ์สาวกตังหลาย โพธิราชก็มาใค่เสี่ยงบารมี ใค่เสี่ยงดูว่า เฮาจะมีลูกมีเต้าไว้สืบสายก่อ โดยตี้จะเอาผ้าปูไว้เป๋นลาดพระบาท เปื้อหื้อพุทธเจ้าได้เหยียบย่ำเตียวบนผ้า ถ้าหากพระองค์เหยียบย่ำเตียวไปบนผ้า นั่นแสดงว่าเฮาจะมีลูกมีเต้า แต่ถ้าพระองค์บ่เสด็จบนลาดพระบาท บ่ประทับพระบาทบนผ้า นั่นแสดงว่าเฮาจะบ่มีลูก พุทธองค์ได้ฮู้ด้วยญาณของเปิ้นว่า เออ มันเป๋นก๋านเสี่ยงทายจะอี้ พอไปเถิงตี้โพธิราชจัดสถานตี้ไว้ พระองค์บ่เตียว ภาษาเมืองเฮานะ บ่เตียว ก็คือบ่เดิน บ่เสด็จบนพระบาท บนผ้าตี้ปูไว้ บนลาดพระบาท แล้วก็สั่งบอกหื้อพระอานนท์ว่า บอกหื้อโพธิราชเก็บเหีย พระอานนท์ก็ไปบอกหื้อเก็บ เสร็จเรียบร้อย พระพุทธเจ้าก็เสด็จขึ้นบนผาสาท ได้เวลาก็ถวายภัตตาหาร พุทธองค์ก็ฉันพร้อมตึงภิกษุสงฆ์ตังหลายจบ โพธิราชก็มาถามว่า ขอเดชะ พระบาทเจ้า ไหว้สาพระบาทเจ้า กำเฮาเนาะ นี่หยังพระองค์เถิงบ่เสด็จบนผ้าตี้ข้าบาทเจ้าปูไว้ พุทธเจ้าก็เล่าหื้อฟังว่ามันเป๋นจาอี้ ด้วยเหตุตี้ต้านเสี่ยงตาย ว่าขอลูก ก็จะมีลูก บ่มีลูกนะ ข้าบาท ต้านปรารถนาจาอั้น พุทธเจ้าก็บอกต้านเจ้า ในจาตินี้ตึงบ่มีลูกกับเปิ้น อยู่เป๋น ครองกั๋นไปจาเยียะ สองผัวเมียไปจาเยียะ ลูกจะบ่มี พุทธเจ้าก็ แล้วก็โพธิราชก็ถาม มันเป๋นด้วยบุพกรรมอะหยัง พุทธเจ้าก็บอกว่า โอ้ ในอดีตจาติปางก่อนเนี่ย มันมีจาอี้จาอี้ เปิ้นบอกหื้อว่า ตั้งแต่ขี่เฮือ อยู่สะเปา อยู่ ขี่สะเปา สะเปาไปแตกไปม้าง เมื่อก่อนน่ะ ต้านเจ้าเขาน่ะ ครอบครัวจะไปก๊าไปขาย พอขี่เฮือสำเปาไปก๊าไปขาย ปรากฏว่าโดนลมหลวงต้องมา เฮือแตก ต่างย้ายแยกกั๋นไป ต้านเจ้านี้ได้ไม้แผ่นนึ่ง ไม้กระดานแผ่นนึ่ง ก็เกาะไม้ไปจ๋นไปเถิงต้าทราย ก็ไปอยู่บนต้าทราย ก็เซาะว่าหากิ๋นเก็บเอาอย่างหมู่นั้นน่ะ เสร็จเรียบร้อยแล้ว เมินเข้า เมินเข้า ผักไม้ไส้เครือของอย่างตะหั้นก็หมดไป ไปหันใส่ฮางนก ฮางนกต๋ำหมู่นั้น ก็ไปไล่เก็บ ขั้นแรกเก็บไข่เปิ้นมากิ๋น ประทังจีวิตตั๋วเก่า จีวิตคนอื่นเป๋นจาใดบ่สน เอาตั๋วเก่า เอาฮอดนี่นะ เมินไป เมินไป ไข่หมด เอาลูกนก ลูกนกหมด อันนี้จะเอาแม่เปิ้นละ กิ๋นจ๋นปราบจ๋นบ่เหลือบ่ค้าง ด้วยกรรมอันเนี้ย จึงมาทำหื้อต้านบ่มีลูก บ่มีเต้า มานึ่งได้จาตินี้ เพราะว่าคนอื่นเปิ้นก็ฮัก เปิ้นก็หวงลูกของเปิ้น ใค่มีลูกมีเต้าเหมือนต้านเนี้ย แต่ต้านไปสร้างกรรมวิบากอันนี้มา แล้วก็ย้อนมาเถิงปัจจุบันเนี่ย โยมตังหลาย คนเฮานี่ส่วนมากจะเอาตั๋วฮอดไว้ก่อน แม้แต่ในครอบครัวก็เหมือนกั๋นเต๊อะ ญาติโยมตังหลายลองผ่อ ถ้าภัยมาเถิงแต๊ๆ ภัยมาเถิงจริงๆ น่ะ ตั๋วเก่าต้องเอาไว้ก่อน เมียละไว้ก่อน ป้อลูกบ่เอาเตื้อ เอาตั๋วเก่าน่ะ มีไปน้อยตี้จะเอาคนอื่น แต่ว่าญาติโยมตังหลาย พุทธเจ้าเปิ้นบอกว่าก๋านฮักษาตั๋วหื้อรอด ในตี้นี้ควรจะต้องมีศีล มีธรรม โดยตี้เฮาบ่ไปเบียดเบียนใผ หื้อมีศีลเป๋นเกราะกำบัง ฮักษาศีล ฮักษาธรรมไป ประพฤติวัตรปฏิบัติ โดยเฉพาะแล้วก็คือศีลห้า บ่ไปเบียดเบียนจีวิตใผ บ่ไปฆ่าสัตว์ตัดจีวิต จีวิตทุกจีวิตเปิ้นก็ฮักของเปิ้น เฮาก็ฮักตั๋วเฮาอย่างเอี้ย บ่ไปลักขโมยของใผ ของเปิ้นหาได้มาด้วยหยาดเหงื่อแฮงงาน แรงก๋ายของเปิ้น เปิ้นก็ฮักของเปิ้น เฮาไปลักไปจกไปปล้นไปจี้ของเปิ้น ย้อนกล่าวถ้าเปิ้นมาทำกับเฮาโล เฮาจะตุ๊กใจ๋ปานใด ลูกเมียก็เหมือนกั๋น เปิ้นก็ฮักของเปิ้น เฮาก็ฮักของเฮา ไปลักเล่นจู๊สู่ผัวเมียกั๋นก็เดือดร้อน เหล่านี้เป๋นต้น กำอู้กำจ๋ายุยงปลุกปั่น ก็พยายาม อันไหนตี้มันมีประโยชนะ ก็พยายามจะไปอู้ อู้ตี้มันเป๋นประโยชน์ อู้ตี้มันเป๋นกรรม อู้ตี้มันเป๋นบุญเป๋นประโยชนะไป ถ้าเฮาอู้ไปเรื่อย สุดท้ายมันก็เดือดร้อนกับตั๋วเก่า ฉะนั้นก็หื้อใจ๊ศีลธรรมนะ เอาศีลธรรมมาประพฤติปฏิบัติ ก็จะนำปาหื้อตั๋วเฮาเนี่ยรอดไป ก็ขอสรุปง่ายๆ ฝากฝังหื้อกับญาติโยมตังหลาย ได้นำไปคิดพิจารณา ก็วันนี้พระธรรมเตสนาในเรื่องของก๋านฮักษาตั๋วรอดเป๋นยอดดี เฮาจะฮักษาจาใดหื้อตั๋วเฮารอด ก็ด้วยก๋านมีศีลมีธรรมเน่อ น้อมนำเอาศีลธรรมไปประพฤติปฏิบัติ ดังตี้เปิ้นบอกว่า ศีลธรรมไม่กลับมา โรกาจะวินาศ ก็ฝากไว้กับสาธุชนตังหลายตวย เจริญพรในวันนี้เน่อ ต๋อนนี้ไปก็จะได้อู้จ๋าภาษาหน้าไมค์วันนี้ ก่อนตี้จะอู้จ๋าภาษาหน้าไมค์ ก็ขอแจ้งข่าวบุญและอนุโมทนากับสาธุชนตังหลายตวย ก็ตะวานี้ก็มีกั๋นมาทำบุญกั๋นหลาย ขอขอบคุณอนุโมทนาบุญ ป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ท่าคำแปง ร่วมโมทนาบุญ ปิดทองพระเจ้าตันใจ๋ และสารูปของครูบาเจ้าศีลธรรม ขอบคุณอนุโมทนาบุญ โยมปี้มาลี สิงโตตวย นอกจากนั้นก็ยังมีแถมหลายท่านตี้ก่ำลังตี้ฮ่วมโมทนาบุญมา พอดีตุ๊ลุงบ่ได้เอาลงบัญชีเตื้อ อยู่เป๋นซองอยู่ ก็จะได้ประกาศในเจ๊าวันต่อไปเน่อ ท่านผู้ใดมีเจตนาศรัทธาตี้จะร่วมโมทนาบุญ ก็เจริญปอนเน่อ ยังรับบริจาคระดมทุนกั๋นไปเรื่อยๆ อยู่ ต๋อนนี้ยังบ่ได้ดำเนินก๋านเตื้อ ก็เฮาก็ต้องจ้วยกั๋นไปจ๋นกว่าตี้มันจะกุ้มจะปอเนาะ วันเกิดเอย ทำบุญหาป้อหาแม่เอย ถวายตานไว้ไปหน้าก็ดี ก็เจริญปอนเน่อ ร่วมโมทนาบุญต๋ามจิตเจตนาศรัทธา โดยบ่ได้บังคับใดๆ เน่อ ตี้วัดวังสิงห์คำ และในต๋อนนี้หากว่างเว้น ใค่มาแอ่ว มาเยี่ยม มาไหว้พระขอปอน ก็เจริญปอนเจิญได้เน่อ ช่วงนี้เปิ้นก็คลายล็อกกั๋นไปพ่องละ โรคภัยไข้เจ็บก็เริ่มส่างซาลง แต่ก็ยังบ่ประมาทเตื้อ ต้องใส่แมส ใส่หน้ากาก ล้างมือกั๋นก่อน อยู่ระยะห่างอยู่ แต่ว่ากิจกรรมต่างๆ ก็ทำได้กั๋นต๋ามเกือบจะปกติ ปี๋นี้ปี๋ใหม่เมืองก็จะเป๋นจาใดก็ยังบ่ฮู้เตื้อ รอตางราชก๋านเปิ้นประกาศไป แต่ถึงแม้นเปิ้น ถ้ามันบ่รุนแรงก็คงจะ ประเพณีเฮาก็คงจะหวนกลับมาเหมือนเดิม นี่ก็ฝากไว้กับญาติโยมตังหลายเน่อ เอาละ เจ๊าวันนี้ต้านผู้ใดจะอู้จะจ๋าหรือร่วมโมทนาบุญกับตุ๊ลุงก็เจริญปอนเน่อ แต่ว่าอนุโมทนาบุญกับ นี่ลืมไป โยมนิคม อินตะแก้ว โยมแม่ฤทธิ์ ตันแสนป้อ แล้วก็โยมป้อทองสุข แม่เดือนฉาย อินตะแก้วเน่อ บ้านปะตึงก๋างโต้ง ห้วยทราย แต่ว่าเปิ้นโทรศัพท์แจ้งเข้ามา ร่วมโมทนาบุญ บ่ได้ประกาศตะกี้ ขอสุมาตวย ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเข้ามาเน่อ ต๋อนนี้ 081 783 6540 081 783 6540 เจริญปอน สาธุลุงครับ ว่าจาใดเจ๊านี้ พวกเราฟังมันดีเข้าใจ๋ดีครับ อันก๋านปฏิบัติต๋ามกำสั่งกำสอนกำตี้ตุ๊ลุงเทศน์ได้ โอ้ คนมันก็เจริญนะครับเนาะ สาธุ อนุโมทนาเน่อ ครับ เจริญปอน ไหว้สาครับ ขอกำลังใจ๋ตุ๊ลุง ขอให้ดีมีสุขนะครับ ได้อายุมัน ป้อหนานประเสริฐนาน้อย ฟังเข้าใจ๋ชัดเจนดี อ้าว เจริญปอน เจ้า ฟังอยู่เน่อ ดอยสะแกง ดอยสะแกงฟังอยู่ สาธุเน่อ เจ้า อนุโมทนา เอาสายต่อไป เจริญปอน ไปครับ รายงานตั๋วเน่อ อ๋อ โอ้ เป๋นบุญหูเน่อ ได้ฟังธรรม เอาตั๋วรอดเป๋นยอดดี แม้แต่กำสอนขององค์พระสัมมาสัมพุทธเจ้า บอกกันเนาะ กำสอนยอดดีนะครับ สาธุ อนุโมทนาป้อเลี้ยงเน่อ ตนเป๋นตี้เปิ้งของตนนี่เนาะ หนึ่งสมองสองมือน่ะดี ครับ สาธุ สาธุเน่อ บารมีพระแก้วเจ้าสามประก๋าน คุ้มครองพระครูพิสิทธิ์ศิลาภรณ์ด้วยเน่อครับ สาธุ สาธุ ไหว้สาครับ เพื่อคนอื่นโทรเข้า วันนี้ลิงก์ไปไก๋แล้วครับ วันนี้ไปทั่ว สาธุเน่อป้อเลี้ยงเน่อ สาธุ สาธุ บุญฮักษา ต ต้านโยมธนวัฒน์ สุสิงห์คำ โทรเข้ามากำลังใจ๋ เจริญปอน เอาไป หุหลุดไปละ เข้ามาใหม่เน่อ อ้าว สายต่อไป เจริญปอน ครับ กราบไหว้สาครับ ต้านพระครู อ้าว ป้อบุญธรรมว่า ครับผม เจริญปอนเจ้า ติดต๋ามต้านอยู่ครับ ได้คติดีครับ สาธุ อนุโมทนากับป้อเน่อ ชัดเจนดีครับ สาธุ สาธุ ครับ ไหว้สาครับ ขอบคุณโยมป้อบุญธรรม สังคำฟั่น เวียงป่าเป้า เจริญปอน ไหว้เจ้าต้านพระครู จากไหนแม่อุ๊ย จากอำเภอลี้เจ้า อำเภอลี้ ละปูนเนาะ เจ้า สัญญาณชัดดี สัญญาณชัดดีเจ้า บ่ลุกเต๊อะก้า นอนจีนอน สบาย สบายเนาะ ตุ๊เจ้าลุกจะเมื่อตี 3 ตี 4 ปะลุกมันบุคคลเฒ่านอน อัน 87 ละ เอ้า หนุ่มเดี๋ยวตุ๊เจ้าก่อน 87 ปี๋นี้ อ้าว เฮากำลังได้ 99 ปี๋นี้ แข็งแรงอยู่ สาธุ อนุโมทนาเน่อ บุญฮักษา เอา เจริญปอน สายต่อไป ต้านพระครู ไหว้สาเจ้า เจริญปอน ว่าได้ อันงานวันเกิดต้านพระครูเมื่อใด วันตี้หยังแต๊ก็ โอ้โห ปู๊น ก๋างพรรษาปู๊น เดือนสิงหาปู๊นก่อแม่ ก็นึกว่าเดือน 6 นี่นะ ฮอมสตางค์ไว้หั้นเต๊อะ เดี๋ยวจะบอกหื้อ ก็ฮอมนะ กะฮอดว่าอั้นกำลังว่าโควิดมีแล้ว โอ้ บ่มีแล้ว บ่มีแล้ว แหมหลายเดือนอยู่ ได้แหมหลายหมื่นอยู่ จ่อมไปติดๆ เน่อ วันร้อย วันร้อยเน่อ สาธุ อนุโมทนาเน่อ บุญฮักษา อ้าว อี่แม่ถามวันเกิดตุ๊ลุงปู๊น แหมก๋างพรรษา เจริญปอน ถวายกำลังใจ๋ครับ ตุ๊ลุงครับ ถวายกำลังใจ๋ครับ สาธุ อยู่ไหนวะนี่ อยู่กาดประตูเชียงใหม่ครับ อ๋อ ตี้เดิมเนาะ ตื่นตั้งแต่ตี 3 ละ 2 3 ละ มากาดจะมาตี 3 ละ มาตั้งแต่ตี 4 ไปเกือบตี 5 แล้วครับ อ๋อ สาธุ อนุโมทนาเน่อ ครับ เป็นกำลังใจ๋หื้อตุ๊ลุงนะครับ เจริญปอนเน่อ ครับ สาธุ อ้ายธีรวุฒิ มากเมือง หรืออ้ายเบี้ยว ประจ๋ำก๋านอยู่กาดประตู๋เจียงใหม่เป๋นตี้เรียบร้อย ขอบคุณหื้อกำลังใจ๋ เจริญปอน สาธุตุ๊ลุง ฟังอยู่ตึงวันนะเจ้า เจ้า ได้โทรมา ฟังอยู่ตึงวันเนาะ แต่บ่ได้ใส่กัณฑ์ธรรมสักวันเนาะ เจ้า ใส่ห้องแล้วก็เจ้า สาธุ อนุโมทนา ฟังตุ๊ลุงตึงวันนะ แต่กัณฑ์ธรรมบ่ใส่สักวันนะ นอนกุ้มกะลุมอยู่ อ่ะ เจริญปอน ฮัลโหล โอ้ ปิดวิทยุก่อนเนาะ อ้าว ฟังอยู่เน่อ สาธุ บ่ได้โทรหาต้านเมินละ อี้กะ โทรมาหื้อกำลังใจ๋กั๋นพ่อง เจ้า ถ้ามันหายไป หายไป กำลังใจ๋ไม่มีก็เลยลดลง ลดลงนะ แต่ว่าก็อันหายไปนะ ถ้ามันโละ โละ โละอี้บ่หาย เจ้า สาธุ อนุโมทนา เจ้า กราบไหว้สาเจ้า อ้าว สายต่อไป เหลือเวลาอีกหน้อยเดียวเน่อ 0817836540 เจ้านี้ยังบ่ได้สักแผ่นเตื้อทอง เจริญปอน เจ้า อาจ๋ารย์เจ้า เจ้า ว่า สันทรายเป้าเจ้า สันทรายเป้าเจ้าเก่าเจ้าเดิมเนาะ เจือสันทรายเป้า เจ้า มีคนเดียวเดียวเนาะ เจ้า สาธุ อนุโมทนา เจริญปอน สันทรายเป้า เปิ้นเอาไว้เจือ มีคนเดียวเดียว เอา เจริญปอน เด็กหญิงสุภัทรว่า เจ้าสาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า เจ้า ใส่กัณฑ์ธรรมหรือยัง โอ้ ตุ๊ลุง เจ้าจะอัน เจ้าจะฮอมกัณฑ์ธรรมแหม 300 เจ้าครอบครัวเจ้า เอาใส่ในออมสินปู้นเน่อ กัณฑ์ธรรมจะเอามาเตื้อ ปู้นวันเกิดก็เอามา เอาเกิดวันไหนเจ้า โอ้ เดือนสิงหาปู้น จอมว่าเดือนวัน 300 300 300 ไปเดือนสิงหาปู้นแสนได้ละ เจ้า เจ้า แต่จะฮอมมาเนาะ เจริญปอนเน่อ เจ้า สาธุ ไหว้สาเจ้า ใผจะฮอมกัณฑ์ธรรมจอมออมสินหั้น วันเกิดปู้นค่อยเอามา อันนี้ฮอมปิดค่ำก่อน เอา แม่ปานีว่า เจ้า สาธุ ว่า